పండక్కి రాకూడక పండక్కి రాకూడక దసరా పండగ నాడు నువ్వు కనిపిస్తే నాకు పాలపిట్ట కనిపించినట్టు కొడుక. నీ ముఖం చిన్నబుచ్చుకోవడానికి ఊరు నిండా సత్యహరిచంద్రులేమీ లేరురా. నీ ముఖం చిన్నబుచ్చుకోవడానికి ఊరు నిండా సత్యహరిచంద్రులేమీ లేరురా. అగో ఆ కనిపిస్తున్న ఇంట్లో ఉన్న పెద్ద మనిషి ముసలమ్మ పింఛన్ రాయించడం కోసం వెండి గాజులు అమ్మేలా చేసిండు. వాడు నువ్వేమి చేస్తున్నావు అని అడిగితే మూడో కట్టెతో నడిచే వారి కంచంలో మెతుకులైతే తినడం లేదని చెబుదాంరా. పేదవారి నెత్తురు ఎంత దాగితే అంత తెల్లబట్టలు. తల్లులందరూ పిల్లల ముఖం చూసుకుని తీరొక్క పువ్వు లెక్క నవ్వుతుంటే నన్ను వాడిపోయిన పువ్వును చేయకూడక. నువ్వు పోస్తున్న అక్షరాల నీటితో నీ జీవితపు చెట్టు పువ్వులతోనో కాయలతోనో రేపో మాపో ఇరగకాయక మానదు. అయినా కాస్తే ఏంది కాయకపోతే ఏంది, దాచుకొని బతకడం కోసం మనమేమి దొంగలం కాదురా. మనం మన కాళ్ళ మీద బలంగా నిలబడడం కోసం మరింత గట్టిగా పోరాడుతున్న వాళ్ళం. నువ్వైతే పండగకు ఒక పూట వచ్చిపోకూడక. నీ అకౌంట్లో పైసలు వేయిస్తా గానీ వచ్చేటప్పుడు మాత్రం ఒక కొత్త అంగి తెచ్చుకోకూడక. నీ అకౌంట్లో పైసలు వేయిస్తా వచ్చేటప్పుడు మాత్రం ఒక కొత్త అంగి తెచ్చుకోకూడదు. మరి రకరకాలుగా